Guys, welcome back to our channel Parth Royal. మీకు మరొకసారి సంక్రాంతి శుభాకాంక్షలు ఫ్రమ్ మై విలేజ్. నిన్న వచ్చేసి మా పిన్ని వాళ్ళ విలేజ్ కదా, ఈ రోజు అయితే మా విలేజ్లో అయితే జరుపుతారు. సో మరొకసారి మీ అందరికీ సంక్రాంతి శుభాకాంక్షలు. ఇప్పుడైతే మా విలేజ్లో జరిగే వేటనైతే మీకు చూపించబోతున్నాను. ఓకే, లెట్స్ గో. చెప్పు బాయ్. రోడ్ అయితే కన్స్ట్రక్షన్లో ఉంది. సో ఈ గుంతల మధ్య నుంచి పోనీకి మన వాళ్ళు అయితే ట్రై చేస్తున్నారు. చూడండి,
ప్రజెంట్ పార్వేట వేట దగ్గరికి అయితే వెళ్తున్నాము. వెనకాల వస్తున్నారు చూడండి. ఎగ్జాక్ట్లీ మనం లొకేషన్ దగ్గరికి అయితే వచ్చేసినాం. ముందరనే మనకైతే లొకేషన్ ఉంది, అక్కడైతే చూపిస్తాను. అక్కడి నుంచి రన్నింగ్ రేస్ అయితే స్టార్ట్ చేస్తారు. పోయినసారి అయితే మనోజ్ అనే అబ్బాయి అయితే గెలిచాడు. ఇప్పుడు ఆ అబ్బాయి కూడా మళ్ళీ పార్టిసిపేట్ చేస్తున్నారు. చూద్దాం ఆ అబ్బాయి మళ్ళీ విజేత కావాలని అందరైతే అనుకుంటున్నారు. ఓకే, లెట్స్ గో. ఈ లొకేషన్ కాడికి అయితే వచ్చేసినాం. ఇక్కడైతే ఎవరైతే పార్టిసిపేట్ చేస్తున్నారో వాళ్ళ పేర్లు రాస్తున్నారు. ఇక్కడ ఇంకా రాయలేదు. సో ఆమె ఇంకా అక్కడే వస్తున్నారు చూడండి. నా వాయిస్ కొంచెం డిస్టర్బెన్స్గా అనిపించవచ్చు, ఎందుకంటే ఇక్కడ తప్పెట్లు వాచుతున్నాను కాబట్టి. ఇదే లొకేషన్ అయితే పార్వేట కుదిరే ఇదే. నేను ఉరుకుతా అసలు వద్దమ్మా, మీరే ఉరకండి. మనకు సెట్ కావాలి. పార్వేట పరుగు పందానికి అయితే రెడీగా ఉన్నారు వీళ్ళు. వెళ్ళి ఆ పరుగు పందానికి పాల్గొన్న వ్యక్తులు. ఈ అబ్బాయి 3 times గెలిచినాడు, ఇది 4th time. చూద్దాం. అవునైందా? రెడీ? వాట్? రెడీ? వాట్? పెద్ద వేటగాడు. రెడీ? అరే ఆరు ఉరికిటు. ఇప్పుడు చూసినారా, ఇదే ఈ రూట్లోనే మన వాళ్ళు ఉరకాల్సింది. ఉరికినారు కదా, చూడండి రూట్ ఎట్లుందో. అప్పుడైతే ఇంకా చాలా ఘోరంగా ఉన్నది. ఈ కొద్ది కాలంలో కొంచెం నీట్గా అయితే ఉంది. కింది మీదకి ఇట్లానే ఉంది, ఎత్తులు తగ్గులు ఉంది. కింద పడితే కొంచెం ఇబ్బంది అవుతుంది. సో వాళ్ళు చూసుకొని ఉరకాలి కాబట్టి కొంచెం కష్టమే ఇది రోడ్డు. ఇంకోసారి 4వసారి కూడా అబ్బాయి గెలిచాడు మనోజ్. లాస్ట్ టైం అంతకుముందు సంవత్సరం వరుసగా 3 times గెలిచాడు. మరి ఇప్పుడు కూడా ఆ అబ్బాయి గెలిచాడు 4th time కూడా, 4వసారి మనోజ్ కుమార్. అబ్బాయి అయితే వెనకలు వస్తున్నారు, కొంచెం పరిగెత్తాడు కాబట్టి ఆయాసంతో కూర్చున్నాడు అక్కడే. వచ్చిన తర్వాత అబ్బాయిని అయితే విజయం తీసి చూపిస్తాను. 4th time విజేత, 4వసారి ఇది వరుసగా 4వసారి మనోజ్ కుమార్. Thank you for watching guys. Please subscribe the channel Parthu Royal. Stay tuned.